ไอ้ฉิเนี่ยทําไมมาปาดาปวดแต่ไม่ไผได้สิดาเว้ยดาแม้ลูร้ายอ่ะเลโหโกอลุตะคู่เลยไม่ห่าวเลยเนาะมาลูร้ายมาอลุเนี่ยอันตรายสิดิโลไผได้ลูเนี่ยนามแม้ซิงแท้ลูเนี่ยตรุมาค้องเนี่ยมาอันตรายด้วยแท้ทาด้วยจันทร์เนี่ยแจ่มแม้ดาโกอ่ะตะพัดตะแลเปลี่ยนหน้าแลไปตื่นแลไปหามาเว้ยกว่าสออะกองว่าไก่จุมีกินไก่มีขึ้นเนี่ยด้วยบาลานซ์มีอย่างนี้อึนดีเลยบาลานซ์มีอย่างไม่มีเนาะอึนดีแต่อเมียเปล่าเลยกูจู้ซ่าให้ขึ้นบ่มั้ยกูไม่จู้ซ่าให้ไม่ขึ้นบ่อ่ะแล้วอดิก็กูจู้ซ่านี่กูไปเลยกูจู้ซ่านี่เนี่ยคู่ยามแม่นำไปตะคู่ยาตัวมั้ยเม้งมั้ยพี่ๆไม่เม้งมั้ยพี่ๆอดิก็กูเป็นเนี่ยเลี้ยงอ่ะนี่แหละบลูก็จู้ซ่ามั้ยสรุปสิทธิ์เลี้ยงตาต้วนหาไล่เนาะอีเจนตัวมาแน่เลยสรุปว่าเลยโหอะคือสรุปเลยโหซีบ้ายไปแล้วเปียงลงขึ้นนี่တော့ตลอดแน่ว่าเปียวมาซาวอ้าใส่นี่ปိတ်ตัวบีเนี่ยอ่ะဒီစားပြည့်တော့တိတ်အဆင်မပြေစားငါးဆိုင်နေပိတ်သွားပြီရပါတော့တိတ်အဆင်မပြေဘူးတိတ်အဆင်မပြေဘူးဆိုတာညီမတို့ထုတ်လိုက်တယ်ဆိုရင်လည်းဒီ online ပေါ်မှာ e-book တွေ youtube တွေကညီမတို့မှာကိုယ်ပိုင် youtube မရှိဘူးမရှိဘဲနဲ့ e-book တွေ youtube တွေကချက်ချင်းတက်သွားတာဆိုတော့ညီမတို့ကဘာမှလုပ်လို့မရဘူးခါကြရင်ဆိုစားထုတ်ခါတော့ပြန်မရတဲ့ဟာရှိတယ်ပေါ့အဲ့ခါကျတော့အဆင်မပြေဘူးစမတီတော့အရေးကျဲသွားတာပေါ့နော်ဝတ္ထုဇလက်ကြတော့လေညီမကပထမရေးထားပြီးသားလုံးညက်64အုပ်ရှိတာအာဒီစာအုပ်တွေခက်ကောင်းတဲ့အချိန်မှာရေးထားတာ64အုပ်ရှိတာဆိုတော့ဒီ64အုပ်ထဲရပဲအာဒါကကိုဗစ်မတိုင်ခင်နဲ့ကဒီဇလန်းတွေကရိုက်ဖို့စီစဉ်ထားတဲ့ဇလန်းတွေပေါ့ကိုဗစ်မတိုင်ခင်နဲ့ကဒါထဲမှာအချိန်နေအကြောင်းကြောင်းနေကြောင်းမလို့အခုမှရိုက်ဖြစ်သွားတာစာရမ်းဖတ်တယ်ငယ်တည်းကဝတ္ထုတွေရမ်းဖတ်တယ်အဲတရေအကြောင်းမျိုးပေါ့နော်အဲ့လိုဂမ်ဘီယာတော့တရေအကြောင်းတော့အရင်ဖတ်တယ်အချစ်ဝတ္ထုတော့တိတ်မဖတ်ပြေဘူးအရေးများတယ်အရေးများဆိုတာလေညီမတို့ကဟိုလူငယ်ကြိုက်တွေဦးစားပေးပြီးတော့ရေးတာဖြစ်တဲ့အတွက်ညီမတို့ရေးတဲ့ဝတ္ထုတွေမှာအချစ်ဝတ္ထုအရေးများတယ်ဒါပေမဲ့အရေးတဲ့အချိန်မှာကျတော့ဒါညီမတွေနည်းနည်းပေါ့နော်ရေးတဲ့အချိန်မှာကျတော့ဘာဖြစ်လဲဆိုတော့ဟိုလူငယ်စာရေးဆရာလေးတွေအဲ့တော့ညီမတို့ပေါက်စာပေါ့နော်ပေါက်စာဆိုတော့ညီမတို့ထွန်းရလေအချစ်ဝတ္ထုထွန်းအောင်အဲ့ဒီမှာလူငယ်စာရေးဆရာလေးတွေဒီလိုရေးတဲ့ဟာကိုပျော်ပတ်ဝတ္ထုတွေအပြောပတ်စာပေတွေပေါ့နော်အနောက်တစ်ခါဟိုစီးပွားရေးအရရေးတာပါကွာဒါတွေကတကယ်ဟိုကဖြစ်တာမဟုတ်ပါဘူးလို့နောက်တစ်ခါ share လို့ရလားမသိပါဘူးပေါ့နော်ဟိုစာအုပ်တွေကတောက်ပြီးတော့ထွက်လာရည်လားပေါ့အများကြီးပြောခံနေရပါတယ်ပြောခံနေရတဲ့အချိန်မှာကျတော့ဒါ trend ဒါတော့လူတိုင်းကဟိုရုပ်ရှင်မှာလည်းအတူတူပဲပေါ့နော်ညီမတို့အိမ်တော်ရေးလောင်တဲ့ဇာတ်ကားတွေ trend ဖြစ်ရင်လောင်တာတွေလိုက်ရိုက်ကြတာပဲတရေကဆိုတရေကဟာစားဆိုဟာတာအဲ့လိုလိုက်ရိုက်ကြညီမတို့ကလည်းဒီဟာကိုကြိုက်တဲ့အတွက်ဒီဟာထဲမှာပဲညီမတို့ကထည့်ပြီးတော့โอ้โคโลเจนน่ะเลยแมสเสจไปอ่ะป่ะอุ๊มาญาติสาวดิเนี่ยมาဆိုရင်เมนคลีดิดีอ่ะตอกตาญาติไม่แท้อูเมนคลีเอลินน้องไล่ไปได้อาหารดิไอ้หลอหาမျိုးดิญาติไม่แท้อูดีมาเว้ยญาติหล่าอ๋ออาชีวัตถุဆိုရင်แม้อาแท้มาหล่าอ๋อแท้ทาไปอ่ะสิだแม้ลงว่าอาชีวัตถุไม่หอบเว้ยเนี่ยป่ะเนาะลุงเนี่ยปัญญาไปเยแล้วอโจปุเยตีตันญาติไลน์สาวปုံสันมียี้ตัวดิสิแต่แม้ลูกเนี่ยตริมทามีだแม้ยุคชินตมาเนี่ยตริทามีว่ะตริทามีโหลดิอัฐตันซาဆိုရင်ญาติอาชีวัตถุไม่หอบแกธรรมดันซาป่ะเนาะญาติสาวเนี่ยแม้ရုပ်ရှင်ရိုက်ခဲ့တဲ့ထက်တန်းစားပေါ့ဒါပေမဲ့ဒါဆိုရင်လည်းညီမအရှိဝတ္ထုမဟုတ်ခဲ့ဘူးအခုဒီကျေးလက်ကမြင်ရခြင်းလည်းပြောမဆိုရင်ညီမရေးထားတဲ့အရှိဝတ္ထုမဟုတ်ဘူးဟိုအကျိုးပြုအကျိုးပြုပဲပေါ့နော်အကျိုးပြုပဲဒါဟိုကကြတော့ဟိုစာဖတ်ပရိသတ်နဲ့ဒီကိုယ်နယ်ပယ်တဲ့ဆာရေးဆရာကြီးကညီမဝတ္ထုကိုမဖတ်ဘူးနဲ့တူတော့မတတိမထားမိကြဘူးဒါပေမဲ့ရုပ်ရှင်ဘက်ကလူတွေကတတိထားမိသွားတယ်အဲအကြောင်းမို့လဲညီမဒီဟာတွေရိုက်ရတာဖြစ်ပါတယ်အကုန်နဲ့ဗီဒီယိုကြောမှာတော့တောက်လျှောက်ဆုံးပြကြတယ်အခုနောက်ပိုင်းမဆိုတော့ဟုတ်လို့ကိုလူလူဟောင်းတွေပြန်ပြီးပြောစရာကြီးဒီဒီမှာခုညရပါတော့အမြဲပြောတယ်ကိုကျိုးစားရင်ခင်ပေါ်မယ်ကိုမကျိုးစားရင်မခင်ပေါ်အဲ့တော့အဓိကကိုကျိုးစားနေဖို့ပဲလိုတယ်ကိုကျိုးစားနေနေရာတစ်ခုရမယ်နံပါတ်တစ်ခုရသွားမယ်အဲမိတ်မယ်ဖြစ်ဖြစ်မမိတ်မယ်ဖြစ်ဖြစ်အဓိကကိုဘင်းနေရာလေးရနေပဲဘယ်လိုကောင်းအောင်ကျိုးစားမယ်ဆိုရယ်စိတ်ကလေးသာတွင်းထားလိုက်ရင်တော့အေးချမ်းသွားတယ်အားရှိတယ်နံပါတ်မပါတာပွဲတက်မဖိတ်တာရှိတာပဲဒါပေမဲ့လူတိုင်းဟာလေဟိုအလုတ်တခုလည်းမဟုတ်ဘူးเนาะမလူတိုင်းမှာအလုတ်တွေအများကြီးရှိတယ်ဒီလိုဖိတ်တဲ့လူတွေနာမည်စင်းထည့်လူတွေလည်းသူတို့မှာခေါင်းထဲမှာအများကြီးပဲထည့်ထားရတဲ့ချက်ချင်းလဲကြံမယ်ဒါကိုကတစ်ဖက်တစ်လမ်းပြန်နားလဲပေးတင်လဲပေးရမှာပဲကွာဆိုတော့အကုန်လုံးကကိုက်ကျုံမီကျင်းကိုက်မီဖြစ်နေတဲ့အတွက်ဘယ်လန့်မီအောင်လို့အဆင်ပြေတယ်ဘယ်လန့်မီအောင်မနေတော့အဆင်မပြေဘူးမမီနဲ့စင်စင်နဲ့စိတ်ချင်းတူတယ်အဲ့လိုပဲတန်တန်ကိုခေါင်းထဲအများကြီးထည့်ဘဝမှာခေါင်းထဲမှာထည့်ထားရတာတွေကအများကြီးပဲလေနော်ဒီတစ်ခုထဲမှာအလုတ်တစ်ခုထဲမှာမဟုတ်တာလူမျိုးလေးစီးပွားအများကြီးပဲဆိုတော့အဲ့ဟာတစ်ခုတစ်ခုကိုလိုက်ပြီးတော့ဟိုအပြင်းနေယူဖို့ပဲရှိတော့မှာပဲအော်မထဲတော့ဘူးတက်နိုင်တယ်များအစင်ပြောင်နေတယ်အေးကြောင်နေတယ်နက်ကလက်လုတ်လိုက်တယ်ဒါပဲအခုစင်ရတို့တောက်လျှောက်မဟာနဲ့ယူရရိုက်နေအခုလက်ရှိလဲဟိုဘက်မှာမဟာနဲ့ပဲရိုက်နေကြတာဆိုတော့ series တွေဖြစ်တဲ့အတွက်ကောင်းတယ်
ราจะการจะรีดปูเท่าไรเราเลยเที่ยวสาวไม้ตะมาหรืออะไรก็ได้ปูพี่วันนี้อะไรรีดปูยาเลยแล้วก็คลีปูชีได้ด้วยเดี๋ยวเลยน้าตะคุอามามาหาก็คู่เบาอาเก่าเลยเนาะเราดีใจเลยปูตีรอปูยาเลยดีใจเนี่ยแล้วด้วยพี่ยาด้วยก็เอาเงินเอาก่อนเนาะที่แค่รู้มีมาบีมากูมาอย่างอ๋อคงเจนเลยอะไรเนาะแต่แกเนี่ยโอ้ยชีเลยอะแต่ยุกาเลยกุยยากาเลยที่แล้วแต่ประเทศกันดีฮาเลยเดียวยุสุขีลาบีเลยแต่กูดีมีมาบีอะไรสิ่งที่ใช่ใหญ่ดอกกูก้าวหน้าว่ามีมาหุ่นเลยที่ยาละสระย้อนเลยมั้งดีจะตะคุดีซีรีส์ตะคุเป้ากุศลเลยใช่ไอเดี๋ยวมาชีเดลีโดนเนี่ยกูเป้าจ่าละเลยเนาะสระป้าก็เลยนะช้าอับยังหาลีดีเล็กๆอยู่เวลาจ้าเลยนับพี่กับปู่พี่ทิมบอลาเลยอับยังพัดได้ขาใจเลยปู่การิจันนั่นแหละขอบีอาอะมาไอ้กามาไปรู้ไอเดียเนาะบางอย่างสักพี่เลยนึกอย่างเรามาพิธีสาระเลยเนาะพี่เลยจริงๆแล้วก็มีเช่นอะไรเนาะโอ้คือปองแม่ด้วยเนี่ยอะไรสั่นเล่นด้วยอย่างนี้เนี่ยเนี่ยเรียกว่าสั่นลีเนี่ยกวาดทั่วเมืองมาเลยปริดาด้วยเลยใส่สถาบีเมืองมาเลยก็เนาะไอ้ด้วยเลยมารู้ว่ากันเลยย้ายเงินทับมาเลยปริดาเรียกเลยอาบีบ่าวที่สั่นเล่นด้วยเลยคู่มาอยากกูอยากกระโดดไปอ่ะสิที่สั่นเล่นด้วยจะคู่ลงเลยได้ใครน่าจะได้สิมาชีวิตเอาในช่วงมวยเนี่ยอยากกูรู้พิสิบาจีพี่เด็กขาเลยปริดาดีนักแห่ปาจีอาบีปาจีลุงมารัวสุดดังไปปาเลยยามารัวเราโอ้สักกูพันดีท่าดูพี่เด็ดจะจำรู้ก่อนเนาะที่สักกูอันยังเอาเงินจริงเนี่ยเอาเงินจริงเนี่ยปริดาเด็ดด้วยเลยเซ็กซ์แนนับยี่ว่าจริงเลยจ้าเลยอ่ะตัวเนบมาเลยตัวใหญ่ไอ้เนี่ยเลยเนี่ยได้ยังมีจำเนี่ยเลยมาเข้าจรอโลเคชั่นอันที่สามเลยที่เมย์นับวิโรโลเคชั่นวิธาเลยเองอ่ะเลยมาเกะสำหรับปริดามาอันนี้ตั้งอยู่เลยที่เมย์พร้อมเลยดีเจเลยยาดาเลยอ่ะไอ้นับไปอ่ะไอ้ยังไม่ชิวฟังซีเรียลอ่ะเนี่ยสอดีเจเลยยาดาเลยพันมาเนี่ยสอดีตั้งอยู่เลยที่เมย์สอดีปริดาก็ดีจัลันดีซีรีส์จะมาป่าวเนี่ยลูอาลองอาปีบ้าชิคกี้พายบ้าเต้ามีใบกันจีบีบ้าอาปีบ้าลูกเจ้ามาเนี่ยน่าจะคู่อ่ะไอ้ยังยืนจีโซงอ่ะบ้าเลยสำหรับกอบี้ยานี่ไม่จีบุดูแรงอ่ะยังกูโปรดิวเซอร์นี่แน่จริงเลยไอ้นายอะไรเนี่ยมวยกงจีจ้าขันเนาะเชิงกงขันเขาเนาะชอบขันมีดอกดาวเดียวทั่วโลกทาราพี่เด้เยี่ยวส่องนี่อันนี้เนี่ยเลยไอ้นายอะไรเนี่ยเนาะฟังของทบีลงท้าเลยไปพักพักกะบ้างอากงน้องอ่ะอินอาร์เด็กเชนอากงกงท้าเลยตัวยาวก็เปียนเลยไม่จีบานเลยปริศนาจีเลยผู้ชายมาสู้ว่าให้แค่เราตัวเป็นแม่เลยโอ้ตลาดเราจีมาสี่เหลี่ยนนั่นเองเว้ยสี่ดาวตัวจีบอยู่บ้านเลยแล้วอาไปบ้างไปกินชูเวียดมาหาหนีดีเราซื้อขึ้นมาเลยขาใจเลยก็พี่เราว่าไม่จีบานเลยเลยเสียรู้อาลงแล้วก็โบราณนี่ได้ยังทำมา